సాయి బాబా నరా సర్వలోక పాలకుని లీలగనరా సాయి బాబా నరా సర్వలోక పాలకుని లీలగనరా సాయి బాబా నరా కౌసల్య కన్న బిడ్డ సాయి జానకీ రమణుడు రామ సాయి మాతా కౌసల్య కన్న బిడ్డ సాయి జానకీ రమణుడు రామ సాయి పాద స్పర్శ తోడని రాతి నాతి చేసెను శబరి మాత భక్తికి మెచ్చి మోక్షమిచ్చెను పాద స్పర్శ తోడని రాతి నాతి చేసెను శబరి మాత భక్తికి మెచ్చి మోక్షమిచ్చెను సాయి బాబా నరా సర్వలోక పాలకుని లీలగనరా సాయి బాబా నరా సర్వలోక పాలకుని లీలగనరా సాయి బాబా నరా మా పని దని సా మా పని దని సా అమగరి మా పని దని సా మా పద మరి సా దేవకీ మాత కన్న బిడ్డ సాయి నంద యశోదల ముద్దు బిడ్డ సాయి దేవకీ మాత కన్న బిడ్డ సాయి నంద యశోదల ముద్దు బిడ్డ సాయి మన్ను తిన్న నోటిలో విశ్వమంత చూపెను విన్న తిన్న నోటితో వేణుగానమాయెను మన్ను తిన్న నోటిలో విశ్వమంత చూపెను విన్న తిన్న నోటితో వేణుగానమాయెను సాయి బాబా నరా సర్వలోక పాలకుని లీలగనరా సాయి బాబా నరా సర్వలోక పాలకుని లీలగనరా సాయి బాబా నరా బాయి ముద్ద తిన్న సాయి రాధా కృష్ణ మాయి సేవగున్న సాయి బాయి ముద్ద తిన్న సాయి రాధా కృష్ణ మాయి సేవగొన్న సాయి చందనోత్సవాలలో సాయి నాట్యమాడెను కన్న విన్న వారికి జన్మధన్యమాయెను చందనోత్సవాలలో
Please do subscribe to Madhura Audio. Please subscribe to Madhura Audios. Please subscribe to Madhura Audio. Please subscribe to Madhura Audio. Please subscribe to Madhura Audio. Don't forget to subscribe to Madhura Audio.